আল্লাহ, ও আব্বু, কই থাকিয়া, ঘটনা কিতা? অত স্পিডে আটতায় কেনে? আর মাতিস না রে পুত। আমি কই থাকি আইরাম, ইখান হুনলে তুই বড় কষ্ট পাইবে, সহ্য করতে পারতে না। বুঝলাম না, উদার না বাদান আস্তা ধরি কান্দি দিলায়। আর কিতা কইলায়? হুনলে কষ্ট পাইমু। হুনো বাজান মদরিছ মিয়া, আক্কেল আলী দিল বলতে কুন্তা নাই। কষ্ট আমার গালাত আইতো কষ্ট পায়, বুঝছো নি? অখন গেছলায় কই অখান কও। ও বেটা, তোর হউরে নু কাম এখান বাড়াই দিছইন। ঘটনা এখান ঘটাইলাইছইন, অখন চিন্তা কররাম কিলা মুখ দেখাইতাম। বেচারা আবার কইছইন বুরকা একটা পিন্দিয়া বুলি আটতাম। কিতা? আমার হউরে? কিতা করছইন বা? বেটি উটি কতগু বাগাই আনলিছইন না কিতা? ও পুত, তুমি ফিরাকি পাইলায় কুন দিন? হে, ই খবর তো কেউ জানে না, এখনো গাঁও রাষ্ট্র অইছে না। তুমি জানলায় কিলা? ও পুত, কও না কেনে, তুমি হুনলায় কিলা? তার মানে ঘটনা হাছা? কাম সারছে, কাম সারছে রে, কটাই মিয়া ইজ্জত মাইরাছে। ও বাচ্চা, আস্তে আস্তে, তোমার নু হউর আবার বিয়াই। কিতা মাতো রে বাবা? অখনো গিয়া আমার হউর আব্বারে একটা thank you দিয়া লাগবো। রাখো, তেইলে একলা যাইও না, সমালতায় পারতায় না, বুঝছো নি? আমি আইছি ফালাইয়া, বুঝছো নি? গেলে আমার বৌমারে লগে লইয়া যাইও। আব্বারে ও, আমার বড় খুশি লাগে। কাম সারছে, কাম সারছে রে, কটাই মিয়া হাঙ্গা কইরাছে।